ޖޮބް ސެންޓަރ. އެކްސްކިއުޒް. އޯކޭތަ ގޮނޑި ނެގިޔަސް؟ އިންނާނެ ޖޮބް ސެންޓަރގެ އަޕްޑޭޓް ކޮށްފަ. މި ހުރިހާ ސީވީ. އައްސަލާމު ޢަލައިކުމް. ހާއި. ވަޢަލައިކުމް ސަލާމް. jobcenter.mv، ވަޒީފާ ހޯދާ ފަރާތްތަކާ ވަޒީފާ ދޭ ފަރާތްތައް އެއްތަނަކަށް. އަދި ވެސް 3 އަހަރު ރައްދު ނުލެވިގެން ތިއުޅެނީ. މިހާރު ކިހާ އިރެއް މިވަނީ؟ ތިޔަށްވުރެ ފަސޭހަވާނެ މިހާރު އެޗްޑީއެފްސީ ލޯނަށް އޮންލައިންކޮށް އެޕްލައި ކުރުން. އެބުނީ ތެދެއް. 3 އަހަރު ރައްދު ނުލެވުނަސް އެޗްޑީއެފްސީ ލޯނަށް އޮންލައިންކޮށް އެޕްލައި ކޮށްލުން މީ ހަމަ ވަރަށް ފަސޭހަ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މޭރުން މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ތި އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ތިބޭފުޅުންގެ ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތައް އިތުރު ހަރުފަތަކަށް ގެންދުމަށްޓަކާ ކުރެވޭނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ދާއިރާގެ ތަޖުރިބާކާރުންނާ އެކު މައުލޫމާތުތައް ހިއްސާ ކުރުމަށްޓަކާ. ދެން މި މިއަދުގެ ޕްރޮގްރާމްގެ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ހަމަ މި ބަލާލަނީ ވަރަށް ޚާއްޞަ ބޭފުޅެއްގެ ތަޖުރިބާ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. އެގޮތުން ސްޓީލް ހާޑްވެއާގެ މެނޭޖިން ޑިރެކްޓަރ އަލީ ފައުޒީ އަޅުގަނޑުމެންނާ ބައިވެރިވެވަޑައިގަންނަވަނީ. ވަރަށް ބޮޑަށް މަރުޙަބާ. އެމަން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ މިކަހަލަ ފުރުސަތެއް ލިބުނީތީ. އަޅުގަނޑުގެ ތަޖުރިބާ ވާހަކައަކީ އާ ވިޔަފާރި ކުރަން ބޭނުންވާ ކުދިންނަށް ބޭފުޅުންނަށް ވާހަކަ ހިއްސާ ކޮށްލަން މި ފުރުސަތު ލިބުނީ. މި ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް އަޅުގަނޑު. ދެން ސްޓީލް ހާޑްވެއާއަކީ މިހާރު ހަމަ ރާއްޖޭގަ މި ނަން ހިނގާ ކުންފުންޏެއް. ދެން މިވަރުގެ ކުންފުންޏެއް ހަމަ މި ކިހާ ދުވަހެއް ވެއްޖެތޯ މިހާރު ކުރިއަށް ގެންދަނީ؟ އަޅުގަނޑުމެން ވިޔަފާރި ފެށިތާ މިހާރު ގާތްގަނޑަކަށް 15 އަހަރު މިވަނީ. 15 އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް މި ބޮޑެތި ކަންތައްތަކެއް ވަރަށް ކުޑަ ކުޑަ އިންވެސްޓްމަންޓަކުން ފަށައިގެން ގޮސް މިހާރު ރާއްޖޭގެ މީޑިއަމް ސްކޭލް ލެވެލްގަ ހިނގަމުންދާ ވިޔަފާރިއެއް މި އިނގޭތޯ. ދެން އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެންގެ ބޮޑު އަމާޒަކީ ވެސް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހަމަ އިތުރު އެހީތެރިކަމެއް ފޯރުކޮށްދިނުން މައުލޫމާތުގެ ގޮތުން. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރުވެސް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ގޮތަށް ދެއްތޯ، މެދުފަންތީގެ ވިޔަފާރި ގޮތަށް މި ފާހަގަކުރެވޭ އިރު، ތި ފާހަގަކުރެވޭ ގޮތަށް ވަރަށް ކުޑަ އިންވެސްޓްމަންޓަކުން ފެށިގެން މިހާ ހިސާބަށް 15 ވަރަކަށް އަހަރު ދުވަސް ތެރޭގަ ދާއިރު، ހަމަ މި ވަރަށް ބައިވަރު ހަރުފަތްތަކެއް ގިރާ ކުރަމުން ހިސާބަށް ދާނެ. އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ މި އަހާލަން ބޭނުންވަނީ، ކިހިނެއްތޯ ކޮބައިތޯ އެންމެ ފުރަތަމަ ކަމަކީ، ވިޔަފާރި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިއެއް ފަށައިގެން ކުރިއަށް ދާއިރު، އެންމެ ފުރަތަމަ ވިސްނަން ޖެހޭނެ ކަމަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ ވިސްނަން ޖެހޭނެ ކަމަކީ، އެ ވިޔަފާރިއެއް ކުރަން ބޭނުންވާ ކަމަކާ ބެހޭގޮތުން ވީހާވެސް ގިނަ މައުލޫމާތެއް އެއްކުރުން. އެ އައިޑިއާއަކަށް ބޭނުންވާ ވީހާވެސް ގިނަ މައުލޫމާތެއް އެއްކޮށް، އެކަން ކުރާނެ ގޮތުގެ ޕްލޭނެއް އެކުލަވާލުން. މާކެޓިން ޕްލޭނާ، އެ މެނޭޖްމަންޓް ޕްލޭނާ، ފައިނޭންސް ޕްލޭނާ، މިހުރިހާ އެއްޗެއް އެއްކޮށްލުން. އެ މައުލޫމާތުތައް އެއްކުރުން. އެކަން އެ އައިޑިއާއަކީ އަދި ޕްލޭނެއް ނޫން. އެކަން އެ އައިޑިއާ ބޭސްކޮށް އެކަމާ ބެހޭގޮތުން ވީހާވެސް ގިނަ މައުލޫމާތު އެއްކޮށް އެކަން ކުރެވޭނެ ގޮތްތައް ހޯދުން. ތަޖުރިބާކާރުންނާ ވާހަކަ ދެއްކުން. މި ތައުލީމީ މީހުންގެ މައުލޫމާތުތައް ހޯދުން. މި އެގޮތަށް އެ ޕްލޭނެއް ތައްޔާރު ކުރުން ވަރަށް މުހިއްމުވާނެ. ދެން އެ ޕްލޭނަކީ އަބަދުވެސް އަޕްޑޭޓް ކުރަމުން ގެންދަން ޖެހޭނެ ޕްލޭނެއް. ދެން އަލަށް ކަމެއް ކުރާއިރު ދެން ވަރަށް ގިނަ މީހުން ބުނާނެ އެކޭ ތިކަމެއް ނުވާނެ. ދެން އެކަން އެހެންވެ އެ ނުވާނެ ބުނާ ފަރާތްތަކުން އެ ނުވާނީ ކީއްވެގެންތޯ އެ ސަބަބުތައް ހޯދަން ވާނެ، އަޑުއަހަން ވާނެ، މި އެ ސަބަބުތަކަށް އެޑްރެސް ކުރަން ވާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް ފަށާއިރު ވިޔަފާރިއެއް ދެން ޕްލޭނެއް އެކުލަވާލުން. ދެން މި ޕްލޭނެއް އެކުލަވާލައިގެން ދާއިރު، މި ވަރަށް ގިނަ ފަރާތްތައް ފާހަގަކުރާ ކަމެއް އެއީ، ވަރަށް މުހިއްމު ކަމެކޭ އެއީ، ވިޔަފާރީގެ ހުންނަ މި މައުލޫމާތުތަކާ ރެކޯޑުތަކާ މިފަދަ އެއްޗެހި ވަރަށް ރަނގަޅަށް ބަލަހައްޓަން ވާނެ. ސަބަބަކީ، ވަކި ހިސާބަކަށް ވިޔަފާރި ކުރިއަރައިގެން ގޮސް ދެން އެ އެއްޗެހި ހޯދަން އުޅެފި ކަމުގަ ވެއްޖެއްޔާ ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިލާން ޖެހޭ. ވިޔަފާރި ފެށޭ ފްރޮމް ޑޭ ވަން ނޫން، ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް މި ފައިސާގެ ރެކޯޑްތައް ބަލަހައްޓަން ވާނެ. މި ހުރިހާ އޭގެ އިންފްލޯ، އައުޓްފްލޯ ބަލަހައްޓަން ވާނެ. ފޯކާސްޓް ހަދަން ވާނެ. އެހެން ނޫނީ މި ވިޔަފާރިއެއްގެ ލިބެނީ ގެއްލުންތޯ ފައިދާތޯ ނުއެއް އިނގޭނެ. އެ ކޭޝް ފްލޯ، އިންފްލޯ، އައުޓްފްލޯ މެނޭޖް ނުކުރަންޏާ، ފޯކާސްޓް ނަހަދަންޏާ. އެހެން ފުރަތަމަ ކަމަކީ ފައިސާ ބެލެހެއްޓުން، އޭގެ ރެކޯޑްތައް ބެލެހެއްޓުން. ދެން އެ ފަހުން އޭގެ މުހިއްމުކަން ވަރަށް ބޮޑުވާނެ. އެ ކުރެވުނު ތަޖުރިބާއާ، އެ ކުރެވުނު ޚަރަދާ، އެ ތަފްސީލުތައް ބޭނުންވާނެ އިންވެސްޓަރުންނަށާ، ޕާޓްނަރުންނަށާ، އަދި ޕްލަސް އިތުރު ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންސްތަކަށް ނެކްސްޓް ލެވެލް އެ ވިޔަފާރި ދެން އެއަށްވުރެ ކުރިއަރުވަން ބޭނުންވާއިރު، އެ ރެކޯޑްތައް ދައްކަން ވާނެ، ރެކޯޑްތައް ހުންނަން ވާނެ ބެލެހެއްޓިފަ. އެއީ ވަރަށް އަގުބޮޑު ތަޖުރިބާތަކަކަށް ވާނެ އެ ކުރާ ވިޔަފާރީގެ. އެހެން ރެކޯޑް ބެލެހެއްޓުމަކީ ވަރަށް މުހިއްމު ފައިސާގެ. ދެން ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކަށް މި އެޕްރޯޗް ކުރުމާ ދެއްތޯ މިކަހަލަ ކަންކަމަކީ އަސްލު ހަގީގަތުގަ ވިޔަފާރީގެ އައުޓްލުކް ދެއްތޯ ވަރަށް މި ބޮޑަށް ރަނގަޅުވެގެން ދާ ކަމެއް. ވަރަށް ގިނަ ފަހަރު ހަމަ އަޅުގަނޑުމެންނަށް އެބަ މި ފާހަގަކުރެވޭ، ރަނގަޅު އޮޑިޓިން ފާމްތަކުގެ އެ އެޕްރޫވަލް ލިބިފަ ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އެ ވިޔަފާރިތަކަށް އިތުރު ފުރުސަތުތަކެއް ފަހިވެގެން ދެއްތޯ. ކިހާ މުހިއްމު ކަމެއްތޯ އަސްލު އެފަދައިން ވިސްނައިގެން ކަންކަން ކުރިއަށް ގެންދިއުމަށް؟ މިހާރު ފުރަތަމަ އަހަރުން ފެށިގެން ވެސް ހަމަ އެ ރެކޯޑްތައް ބަލަހައްޓާ އޮޑިޓް ކުރަން ވާނެ. ރެކޮގްނައިޒް އޮޑިޓް ފާމްތަކުންނާ ނޫނީ ރޭޓިން ދީފަ ހުންނަ، މީރާ ތަންތަނުން ދީފަ ހުންނަ އޮޑިޓް ފާމްސްތަކުން އެ ރެކޯޑްތަކަށް އޮޑިޓްކޮށް، އެ ބަލަހައްޓަން ވާނެ. އެ އޮޑިޓް ރިޕޯޓްތަކަކީ އަސްލު އެހެނީ ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންސްތަކުން ވެސް ބަލައިގަންނާނެ އެއްޗެއް. މިސާލަކަށް ލޯނަކަށް އެޕްލައި ކުރަނީ. އެޕްލައި ކުރާއިރު ވާހަކަޔަކީ އެ ބޭންކުން ބަލަން ބޭނުންވާ އެއްޗިތަކެއް ހުންނާނެ. އަސްލު ބޭންކުން ބަލާނެ އެ ވިޔަފާރި ގެންދަނީ ރަނގަޅަށްތޯ، މި ސިއްހަތު ރަނގަޅު ވިޔަފާރިއެއްތޯ، މި އެކަންކަން އެނގޭނެ އެ ރެކޯޑްތަކުން. ދެން ބައެއްފަހަރު ލޯނަށް އެޕްލައި ކުރާއިރު ނޫނީ އިތުރު ފައިނޭންޝަލް ފެސިލިޓީއަކަށް އިތުރު ކުރާއިރު އެ ރެކޯޑުތައް ނެތީމަ، ދެން ކޮންމެސް މީހެއް ކައިރި ބުނެގެން އެއްޗެއް ހަދާލަން ދާންވީ. އެކަމު އެގޮތަށް ދާއިރު އެ ރެކޯޑު ސެލްއެއް ނުކުރެވޭނެ އަސްލު ބޭންކުތަކަށް. ވަރަށް ގިނަ ފަހަރު އެ އެޕްލައި ކުރާ ފެސިލިޓީއެއް ލޯނެއް އެއްޗެއް ގިނަ ފަހަރު އޮންނާނެ ރިޖެކްޓް ވެފަ. އެހެންވީމަ ކުރިއަށް ދާން ވަރަށް ފަސޭހަވާނެ އެ ރެކޯޑްތައް ބަލަހައްޓައިގެން އެ ރެކޯޑްތައް ދިން. އެހެންވީމަ އޮޑިޓް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ފުރަތަމަ އަހަރުން ވެސް ފެށިގެން ވެސް. ދެން މި އޮޑިޓް ކުރާއިރު އަސްލު ހަގީގަތުގަ މި އޮޑިޓް މި ކުރެވެނީ ދެންމެ އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް ވިޔަފާރީގެ ހަމަ އައުޓްލުކް ރަނގަޅު ކުރުމަށްޓަކާ. ވިޔަފާރީގެ އައުޓްލުކާ ދެން އެންމެ ބޮޑަށް ގުޅޭ އެއް ދާއިރާއަކީ މާކެޓިންގެ ދާއިރާއެއް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރައްވާ. ދެން ކިހިނެއްތޯ މި މާކެޓިންގެ ދާއިރާ އެންމެ ފުރަތަމަ ހަމަ ޖެނެރަލް އެ ދާއިރާ ފާހަގަކުރެވެނީ ކިހިނެއްތޯ، ކޮމްޕޯނެންޓް ފާހަގަކުރެވެނީ؟ މާކެޓިންގ އަކީ މިހާރު ވަރަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ މާކެޓް ކުރެވޭ، ވަރަށް ފަސޭހައިން ވެސް ކުރެވޭ، ސޯޝަލް މީޑިއާ ވެސް އެބަހުރޭ. މި ދެ ޕްރޮޑަކްޓުގެ، އެ ޕްރޮޑަކްޓެއްގެ އެ ސަރވިސްގެ ހުރި ޔުނީކް ފީޗާސްތައް އައިޑެންޓިފައި ކޮށްފަ، މި ކޮމްޕެޓިޓާސްގެ ވުރެން ރަނގަޅު ފީޗާސްތަކެއް ހުރިކަމަށް ވަންޏާ އެ ފީޗާސްތައް ބުނެދޭން ވާނެ ކަސްޓަމަރުން. އެ ވަރަށް މުހިއްމު ކަމެއް. އެ ފީޗާސްތައް ބުނެދޭން އޭގެ ނީޑް، އޭގެ ބޭނުންވާ ކަސްޓަމަރުންނަކީ ކޮބައިތޯ އައިޑެންޓިފައި ކޮށްފަ، އެމީހުން ކައިރިއަށް ގޮސްގެން ދެވޭނެ ގޮތް، އެމީހުންނަށް ރީޗް ވެވޭނެ ގޮތްތަކެއް ހޯދަން ވާނެ. ސޯޝަލް މީޑިއާއިން ވެސް، ނޫނީ އީމެއިލް އެއްކޮށްގެން ވެސް، ފޯން އެއްކޮށްގެން ވެސް، ނޫނީ އެމީހުންނާ ބައްދަލުކޮށްގެން ވެސް، އެ ވަރަށް ބޮޑަށް އެ ޕްރޮޑަކްޓެއްގެ ބޭނުންވެފަ ތިބޭ ބަޔަކަށް ރީޗް އައުޓް ކުރުމަށް ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަސްލު އެގޮތުން މި ސޭލްސް އިންކްރީޒް ވެގެން ވިޔަފާރި ދެމިހުންނާނެ. އެހެންވީމަ ސޭލްސްއަށް ފޯކަސް ކުރެވޭނީ އެ ޕްރޮޑަކްޓެއް ބޭނުންވާ ކަސްޓަމަރަކާ ހަމަޔަށް ދެވިގެން. އެހެންވީމަ ކަސްޓަމަރަކާ ހަމަޔަށް ދެވޭނެ ބައިވަރު ގޮތްތައް މިހާރު ވަރަށް ފަސޭހަ ގޮތްތައް ހުރޭ. ހަމަ ގޭގަ ތިބެގެން ވެސް ސޯޝަލް މީޑިއާއިން ވެސް ކުރެވޭނެ. އެކަމަކު ސޯޝަލް މީޑިއާއިން ވެސް ކުރާއިރު އެ ޓާގެޓް މާކެޓް އައިޑެންޓިފައި ކުރަން ވާނެ. އޯކޭ. ޓާގެޓް މާކެޓެއް އައިޑެންޓިފައި ކުރުމަކީ ދެން އަޅުގަނޑަށް ހީވަނީ މާކެޓް އެނާލިސިސް ހެދުން. ދެން މާކެޓް އެނާލިސިސް ހަދައިގެން ކުރިއަށް ގެންދާއިރު، މި ދެން އަޅުގަނޑުމެންގެ މި ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް މާކެޓް އެބަ ކުރެވޭ، ވަރޑް އޮފް މައުތަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، މި ވިޔަފާރިއަކީ ރަނގަޅު ރެޕިއުޓޭޝަނެއްގެ ވިޔަފާރިއެއް ވުމަކީ އަދި ވަރަށް ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ؟ އަނެއްކާ ރެޕިއުޓޭޝަން ކްރިއޭޓް ކުރުމަކީ ވެސް މި އަމިއްލައަށް ވެސް ހަމަ ކުރެވޭނެ ކަމެއް. ވިޔަފާރި ކުރިއަށް ގެންދާއިރު ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ވިޔަފާރިއަކީ ކޮން ކަހަލަ ރެޕިއުޓޭޝަނެއްގެ ވިޔަފާރިއެއްކަން އަމިއްލައަށް ވެސް. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގަ ހަމަ ފެނޭ ވިޔަފާރީގެ ރެޕިއުޓޭޝަން ހަމަ އަމިއްލައަށް މިހެން ބޭސްލައިނެއް ގޮތަށް ހަމަ ފައުންޑޭޝަނެއް ގޮތަށް މި އަޅާލަން. ކިހާ މުހިއްމު ކަމެއްތޯ؟ ވިޔަފާރީގެ އެންމެ މުހިއްމު އެއް ކަމަކީ އިތުބާރު އުފެއްދުން ދޯ. އެ އިތުބާރު އުފައްދަން ވާނެ އެ ކަސްޓަމަރުންނާ އެއްކޮށް ވެސް، މި ޕާޓްނަރުންނާ އެއްކޮށްވެސް، ބޭންކްތަކާ އެއްކޮށްވެސް، ސަޕްލަޔަރުންނާ އެއްކޮށްވެސް، އެ ހުރިހާ އެންމެންނާ އެއްކޮށްވެސް އިތުބާރު ގާއިމް ކުރަން. އިތުބާރެއްގެ މައްޗަށް އެ ވިޔަފާރިއެއް ސަކްސެސް ވެވޭނީ. ކަސްޓަމަރުންގެ އިތުބާރު ގެއްލިއްޖެކަމަށް އެ ދެމިއެއް ނޯންނާނެ ދޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް ތިބޭފުޅުން ވެސް އަދި އެ ވިޔަފާރި ފައްޓަން ބޭނުންވާ ބަޔަކު ވެސް އެ ވިޔަފާރި ފަށައިގެން ހިދުމަތެއް ދޭން ތިބެނީ އަޅުގަނޑުމެން ބޭނުންވާ ހިދުމަތެއް ދޭކަށް ނޫން. އަޅުގަނޑުމެން ކަސްޓަމަރުން ބޭނުންވާ ހިދުމަތެއް ދޭންވެގެން އަޅުގަނޑުމެން އެކަމެއް ކުރާނެ. އެހެން އެކަމެއް ކުރާއިރު އެ ކަސްޓަމާ އެ ޕްރޮމިސް ކުރާ ކަމެއް ޑެލިވަރ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި އެ ޕްރޮމިސް ކުރާ ކަމެއް، އެ ޕްރޮޑިއުސް ކުރާ ސަރވިސްއެއް، އެ ޕްރޮޑަކްޓެއް އެ ކަސްޓަމާ ބޭނުންވާ ގޮތަށް ޑެލިވަރ ކޮށްފަ އެ ޕްރޮފިޓެއް ހޯދުން މި އޮންނަނީ. އެހެން އެގޮތަށް އެ ޕްރޮމިސް މެއިންޓެއިން ކުރަން ވާނެ، އިތުބާރު އުފައްދަން ވާނެ. އެހެންވީމަ ސަކްސެސް ވާނީ އެންމެ ބޮޑަށް އިތުބާރު އުފައްދައިގެން. އިތުބާރަކީ ވަރަށް މުހިއްމު އެއްޗެއް ވިޔަފާރީގަ. އިތުބާރު އުފައްދަން މަސައްކަތް ކުރަން. އޭރުން ވިޔަފާރީގެ އިމޭޖް ވެސް ބޮޑުވާނެ އިތުބާރު އުފެއްދި ވަރަކަށް. އޭރުން އެ ވިޔަފާރިއަކީ އިތުބާރު ކުރެވޭ ވިޔަފާރިއެއްކަން އަދި އެހެން މީހުން ވެސް ބުނެދެމުން ދާނީ. ހަމަ އެ ވިޔަފާރީގެ ނަން އަޑުއިވޭއިރު އެ އިތުބާރު ކުރެވޭ ބައެއްކަން ކުރޭ. ދެން އެ އިތުބާރު އުފެއްދުމާ އެކު އިނގޭތޯ ދެންމެ ހަމަ ފާހަގަ ކުރައްވައިފި މި ވިޔަފާރީގެ އެންމެ މުހިއްމު އެއް ކޮމްޕޯނެންޓަކީ ސޭލްސް އިތުރުކުރުން. އިނގޭތޯ ކަސްޓަމަރުންނަށް ދެންމެ ހަމަ ތި ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން ކަސްޓަމަރުންނަށް އަޅުގަނޑުމެން ދޭ ޚިދުމަތްތަކުގެ ތެރެއިން ޚިދުމަތްތައް ރަނގަޅު ކުރުމާ އެކު އަޅުގަނޑުމެންނަށް ސޭލްސް އިތުރު ކުރެވޭނެ. ބޭފުޅުންނަށް އޮންނަ އިންޓަރެކްޝަން ހަމަ ގިނަ ކުރާ ވަރަކަށް އެ ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ތާ ސޭލްސް މި ލިބެނީ. ދެއްތޯ؟ ސޭލްސް އިތުރުވެގެން ދާނެ. ދެން ސޭލްސް އިތުރުވެގެން ދާއިރު، ސޭލްސް އިތުރު ކުރުމަށްޓަކާ އަދި އެކަމުގެ އިތުރުން ކިހިނެއްތޯ، ކިހާ މުހިއްމު ކަމެއްތޯ ޕްރޮޑަކްޓް ޑައިވަރސިފައި ކުރުމާ ނުވަތަ ރިސާޗް އެންޑް ޑިވެލޮޕްމަންޓްގެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ؟ ކޮންމެ ވިޔަފާރިއެއްގެ ވެސް އަދި ޕްރޮޑަކްޓެއް ވިޔަސް ސަރވިސްއެއްގެ ވެސް ހަމަ ކޮންސްޓެންޓްކޮށް ހަމަ މަންތްލީ، ޑެއިލީ، އިޔަރލީ އެ ވިޔަފާރީގެ ކޮލިޓީ އިމްޕްރޫވް ކުރަން މަސައްކަތް ކުރަން ވާނެ. އެއީ ދުނިޔެ މިދަނީ ވަރަށް ބާރަށް ބަދަލުވަމުން، ވަރަށް ފާސްޓްކޮށް ބަދަލުވަމުން. އެހެންވީމަ ކޮންމެ ވިޔަފާރިއެއް ވެސް ދާނީ ބަދަލުވަމުން، އެ ހިދުމަތް ބޭނުންވާ ގޮތްތައް ބަދަލުވަމުން. މިހާރު މި ޕެންޑެމިކާ ގުޅިގެން މިހާރު އޮންލައިންއަށް ވަރަށް ބޮޑަށް ބަދަލުވަމުން މި އޮތަނީ. މި ހަމަ އެގޮތަށް ވާހަކައެއް މީ ކުރިން ނޮކިއާ ފޯނަކީ ވާހަކައަކީ އަނެއް އެނަލޮގް ފޯނެއް. އެކަމް މިހާރު ޑިޖިޓަލް ފޯން. އެހެންވީމަ އެ އަންނަނީ އެ ބަދަލުވަމުން. އެހެންވީމަ ވިޔަފާރި އަބަދުސް ބަލަން ވާނެ އެ އިމްޕްރޫވް ކުރެވޭނީ ކިހިނެއްތޯ. މި އިއްޔެ ކުރި ވަރަށް ވުރެ މިއަދު އިމްޕްރޫވް ކުރާނީ ކިހިނެއްތޯ، މިއަދު ކުރާ ވަރަށް ވުރެ މާދަމާ އިމްޕްރޫވް ކުރާނީ ކިހިނެއްތޯ. އެހެންވީމަ އެ އިމްޕްރޫވް ކުރަން މަސައްކަތް ކުރާނީ ކިހިނެއް. އަބަދުވެސް އިނޮވޭޓް ކުރަން މަސައްކަތް ކުރާނީ. ދެން އައިޑިއާސްތައް ހޯދަން ވާނެ، އެޑްވައިޒަރުން ކައިރި އަހަން ވާނެ، މި ތަޖުރިބާ ތިބި މީހުން ކައިރި އަހަން ވާނެ. އަހައިގެން މި ކިހިނެއްތޯ އިމްޕްރޫވް ކުރަނީ. ސޭލްސް ދަށަށް ދަންޏާ ކަމެއް އެ ދަށަށް ދާ ސަބަބުތައް ހޯދަން މަސައްކަތް ކުރަން ވާނެ. އެ ހަމަ ވަރަށް ބޮޑަށް ހޯދޭނެ އަސްލު ކިހިނެއް ވެގެންތޯ އެ އުޅެނީ. ދެން ހޯދައިގެން އެޔަށް އެޑްރެސް ކުރަން ވާނެ. އޭރު ހަމަ ސޭލްސް ވެސް އިމްޕްރޫވް ކުރެވޭނެ. ހަމަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް އަޅުމެންނަށް މި ޕްރޮގްރާމު މި ހިއްސާ ކުރެވުނީ. ހާއްސަ ގޮތެއްގަ ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ މި ޕްރޮގްރާމްގެ ތެރެއިން ހަމަ ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން މި ގެނެސްދެނީ އަޅުމެންގެ މި ތިބޭފުޅުންގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް އިތުރު ހަރުފަތަކަށް ގެންދުމަށްޓަކާ ތަފާތު މައުލޫމާތުތަކެއް. ދެންމެ ހަމަ ފާހަގަ ކުރައްވައިފި ވަރަށް ބޮޑަށް މި އަޅުމެންގެ ވިޔަފާރިތައް ކުރިއެރުމުގަ އެންމެ މުހިއްމު ހަމަ ކޮމްޕޯނެންޓްތަކަށް މިވަނީ އެންމެ ފުރަތަމަ ރަނގަޅަށް ޕްލޭން ކުރައްވާށޭ، ރެކޯޑް ބަލަހައްޓާށޭ، މާކެޓިން ކޮމްޕޯނެންޓް ރަނގަޅަށް ކުރިއަށް ގެންދާށޭ، ރިސާޗް އެންޑް ޑިވެލޮޕްމަންޓްގެ ތެރެއިން އަބަދުވެސް މި ދުނިޔޭގަ އަންނަ ބަވަނަވަމުންދާ ދުނިޔޭގަ އަންނަ މި އަންނަ ބަދަލުތަކާ އެއްކޮށް ހަމަ އަބަދުވެސް ދެއްތޯ މި ވިޔަފާރި ނުވަތަ ޕްރޮޑަކްޓްތަކެއް އިތުރަށް ކުރިއެރުވޭނީ ކޮން ގޮތަކަށްތޯ، ކަސްޓަމަރުންނަށް އިތުރަށް އެ ޚިދުމަތްތައް ފޯރުކޮށްދެވޭނީ ކޮން ގޮތަކަށްތޯ ރަނގަޅަށް ބަލާ ދިރާސާކޮށް އެކަންކަން ކުރިއަށް ގެންދާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކޮށްލެވުނު މައުލޫމާތުކޮޅަށްޓަކާ. ތިބޭފުޅުން ހަމަ މި އެތައް އަހަރުތަކެއް ވަންދެން އަޅުގަނޑުމެންގެ ހަމަ މި ރާއްޖޭގަ ހާއްސަ ގޮތެއްގަ ވިޔަފާރި ކުރައްވައިގެން އަޅުގަނޑުމެންގެ މި ރައްޔިތުންނަށް ޚިދުމަތްތަކެއް ދެއްވައިގެން މިހާ ތިހާ ހަމަ ވަޑައިގެންފަ ތި ހުންނަވަ. އެހެންވީމަ މި ވަރަށް ވަރަށް ބައިވަރު ތަޖުރިބާތަކެއް ހުންނާނެ. ވަރަށް ބައިވަރު، އަޅުގަނޑަށް އިނގޭ 10 މިނެޓް ތެރޭގަ، 15 މިނެޓް ތެރޭގަ މި ހުރިހާ ތަޖުރިބާއެއް ނުވަތަ ގިނަ ތަޖުރިބާތަކެއް ހިއްސާކުރުމަކީ ވަރަށް ދަތި ކަމަކަށް ވާނެ. އެހެންނަމަވެސް ހަމަ ތި ހިއްސާކުރެއްވި ވަރަށް އަގުހުރި މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް. ތިބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވުމަށްޓަކާ ތި ހޭދަކުރެއްވި ވަގުތުކޮޅަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ވެސް މޭރުން މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއިގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޖޮބް ސެންޓަރ. އަބަދަށް އުފާވާ ފަހި މަގެއް ވީ. އެކްސްކިއުޒް. އޯކޭތަ ގޮނޑި ނެގިޔަސް؟ އިންނާނެ ޖޮބް ސެންޓަރގަ އަޕްޑޭޓް ކޮށްފަ. މި ހުރިހާ ސީވީއެއް. އައްސަލާމު ޢަލައިކުމް. ހާއި، ވަޢަލައިކުމް ސަލާމް. jobcenter.mv، ވަޒީފާ ހޯދާ ފަރާތްތަކާ ވަޒީފާ ދޭ ފަރާތްތައް އެއްތަނަކަށް. އަދިވެސް 3 އަހަރު ރޯދަ ނުލެވިގެން ތިއުޅެނީ. މިހާރު ކިހާ އިރެއް މިވަނީ؟ ތިޔަށްވުރެ ފަސޭހަވާނެ މިހާރު އެޗްޑީއެފްސީ ލޯނަށް އޮންލައިންކޮށް އެޕްލައި ކުރަން. އެބުނީ ތެދެއް. 3 އަހަރު ރޯދަ ނުލެވުނަސް އެޗްޑީއެފްސީ ލޯނަށް އޮންލައިންކޮށް އެޕްލައި ކޮށްލުން މީ ހަމަ ވަރަށް ފަސޭހަ ކަމެއް.